ขั้นตอนแรกเราต้องใส่กระเทียมด้วยจ้า สามกีบจ้า สามกีบครับ แม่นจ้า แล้วเราก็ใส่บักพริกแห้งหลายๆ จ้า เดี๋ยวอิม ใส่หลายปานนี้เดี๋ยวสิเผ็ดเด้ โอ้ย อุ้มจำบ่ได้ติ ที่อีแม่บอกว่าบักพริกแห้งนี่มันบ่เผ็ดส่ำบักพริกสดดอก ใส่หลายๆ ลองเบิ่ง อ๋อ ใส่ลองเบิ่ง ใส่เลยจ้า แล้วเราก็ใส่บักหุ่งเด้อจ้า หน่อยๆ จ้า ยามตำจักสิบ่โฟกเข้าตาจ้า แล้วก็ตำๆๆ เลยจ้า ซ้ำๆ จ้า ขอโทษจ้า และตอนนี้เราก็ตำบักพริกกระเทียมแล้วแล้วเด้อจ้า ขั้นต่อไปเราก็สิบิดบักถั่วใส่เลยจ้า นั่นจ้า เดี๋ยวเฮ็ดให้ตรงกันก่อนเด้อจ้า บ่ตรงกัน เอื้อ ลงไปเลย หลาย หลายบ่ เอื้อ นี่ เอื้อ ใส่บักเขือเทศจ้า เอาใส่เลยจ้า ใส่หลายๆ หน่วยเลยจ้า จั่งแซ่บจ้า แล้วก็บักกอกเด้อจ้า บีบใส่จ้า แล้วก็ถิ่มลงเลยจ้า นั่นจ้า บีบลง บีบใส่ผู้อื่น เนี่ย อู้ เนี่ย แล้วก็ถิ่มใส่ ที่นี่กับบักนาวด้วยจ้า ที่นี่ น้ำลายแตกค่ะ บีบคือกันจ้า บีบ ป๊าด อ้าย หอม หอมบักกอก หอมบักกอก บักนาว บักนาว อุ๊ย บักนาว แล้วก็บักบีบ หอม หอมบักกอกนะครับ หอมบักนาวนะครับ อันสุดท้าย อันสุดท้าย บีบ ตามด้วยน้ำมะขามเปียกจ้า น้ำปลาจ้า ปลาแดกแซ่บปลาร้านัวจ้า ผงนัวจ้า แล้วก็น้ำตาลปี๊บจ้า ตำตำตำให้เครื่องเข้ากันจ้า อุ้มตำแฮงๆ เด้อ ให้บักเขือเคี่ยมันแตก โอเค เป็นตาแซ่บครับ หอมจ้า ว้าว มาใส่ในผักกาดเศษจ้า กินใส่เลยจ้า กินหยุมบักหุ่งใส่ โอเคจ้า ยั่วๆ ให้เข้ากันจ้า จ้า หอม หอมคักจ้า หอมคักนะครับ สิ่งที่ขาดบ่ได้ก็คือ แทมแทมแทม บักหอยแครงยักษ์ค่ะ แล้วเราก็เทบักหอยแครงยักษ์ลงไปเลยเด้อจ้า อุ้มยั่วๆ เร็วๆ เป็นตาแซ่บคักเนาะอุ้ม ตามด้วยข้าวปุ้นจ้า เฮาบ่ต้องเอาสากตำเด้อจ้า เพราะว่ามันสิเละจ้า เฮาเอาทัพพีขวดเด้อจ้า และตอนนี้ตำบักหอยแครงยักษ์ของน้องอุ๋มอิ๋มก็เสร็จเรียบร้อยแล้วเด้อจ้า กะซั่นเฮามากินกันเลยเนาะอิ๋ม โอเค ป๊าด เป็นตาแซ่บคักจ้า เดี๋ยวน้องอิ๋มสิเสียสละชิมให้คุณผู้ชมเลยเด้อจ้า เป็นตาแซ่บคักจ้า นี่จ้า แซ่บอีหลีจ้า แซ่บบ่อุ๋ม แซ่บจ้า แซ่บคือกันจ้า แซ่บกว่าตำบักหุ่งอีกจ้า มันจะแซ่บอีหลีเด้อจ้า แซ่บอีหลีจ้า แซ่บอีหลีเลยจ้า แม่นจ้า เห็นเผ็ดบ่ เผ็ดอยู่แต่ว่ามันแฮงแซ่บครับ เดี๋ยวน้องอุ๋มอิ๋มสิมากินแซ่บๆให้เบิ่งเด้อจ้า แซ่บอีหลีจ้า สำหรับคลิปนี้ มักบ่มักก็อย่าลืมคอมเมนต์ไว้ให้น้องอุ๋มอิ๋มอ่านนำแหน่เด้อจ้า ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้น้องอุ๋มอิ๋มเฮ็ดคลิปต่อไปนำแหน่เด้อจ้า มื้อนี้ไปก่อน เดี๋ยวมื้อหน้าจั่งสิมาพ้อกันใหม่